아틀란타 CBS 생활정보 의료편 헬스원 케어 강창석 내과의 강창석입니다. 오늘 얘기를 좀 해보고 싶은 것은 가끔 가다가 그 환자들이 내 목소리가 변했다, 혹은 목이 간질간질하다, 혹은 내 목소리가 좀 변한 것 같습니다 하는 그 목에 그 어떤 이물감을 느낀다라고 표현할 수도 있겠고요. 어딘가 목이 가라앉아서 예전 같지 않은 것 같은 그 불편함을 느끼는 분들이 있습니다. 그래서 그것이 이물감부터 시작해서 그 어떤 이물감이 있으니까 또 잔기침이 나온다고 얘기할 수도 있겠죠. 그래서 그런 잔기침 혹은 이물감, 간지럽다, 뭐가 있는 것 같다, 이렇게 얘기를 하는 분들이 있습니다. 그래서 오늘은 그 부분에 대해서 조금 이야기를 해보면 어떨까 하는 생각입니다. 그래서 이 목소리가 변했다 혹은 이물감이 있다 그러면 하여튼 우리 성대 부분에 어떠한 그 이물질이 쌓여서 그럴 수 있겠죠. 그러니까 그 목의 그 부분은 우리가 한 이쯤 목구멍에서 이렇게 그 부분인데, 그 성대하고 그러니까 그 앞쪽 부분에 우리가 그 기도가 있습니다. 그러니까 그 공기 튜브죠. 그러니까 기도가 있고, 우리가 아담스 애플이라고 해서 그 성대가 이렇게 남자는 볼록 튀어나온 부분인데 거기가 바로 성대인데, 바로 그 위에 한 1, 2cm 위에 그 기도의 입구가 있고, 기도와 붙어서 바로 그 뒤로는 식도가 있습니다. 그래서 기도에는 기도를 막는 그 판막이 있습니다. 그래서 우리가 식사를 할 때 음식물이 들어가면 기도의 그 입구를 딱 막아서, 정확히 막아야죠. 막아서 그 음식물을 삼켜서 그 식도로 들어가서 위로 들어가게 됩니다. 그런데 이제 우리가 보통 이야기를 하다가 그 식사를 하면서 이야기를 하면서 그러다가 자칫 잘못하면 사례가 들린다 그러죠. 그래서 그 음식물이 그 기도로 들어가서 기침이 굉장히 심하게 나오는데, 지금 기침이 심하게 나오는 건 하나의 그 방어 기전입니다. 즉 기도로 이물질이 들어오니까 기침을 하게 되는 거죠. 그래서 우리가 감기가 들거나 폐렴이 들렸을 때 기침을 하는 이유는 자꾸만 기도로, 물론 기도 이미 들어갈 수 있지만 기도 안에 이물질이 있기 때문에 우리 몸은 그 기도를 깨끗하게 하고 기도를 막는 것을 없애기 위해서 기침을 하는 그것들이 방어 기전입니다. 그래서 그런 일이 생기는데, 그러니까 잔기침이라는 것부터 얘기를 하면 자꾸만 기도로 뭔가 들어가려고 할 때 그 기침이, 가벼운 기침들이 자꾸만 나오는 거죠. 그래서 그 입구에, 기도 입구에서 자꾸만 무슨 분비물이 이렇게 쌓일 때 이제 기침이 나올 수 있고 어디가 막힌 듯한 느낌이 있을 수 있다는 그와 같은 얘기가 되겠습니다. 그래서 목소리가 바뀐 것 같다, 잔기침이 나온다, 이물감이 있다 그러는 것은 목소리가 바뀌면 그 분비물이 어딘가 그 성대까지 내려와서 그 성대 주위에 분비물이 들러붙어서 목소리가 이렇게 나오는데 방해를 한다든지, 그렇지 않으면 그 목소리를 많이 쓰고 여러 가지 이유로 그 성대가 부어서 목소리가 바뀔 수도 있겠고요. 그 다음에 또 한 가지는 그 코에, 그러니까 보통 우리가 많은 사람들이 콧물이 막 나오고 그러면 금방 알지만 그 정도까지는 아니더라도 그 미세한 알러지가 기본적으로 있어서 자는 동안에 그 코가 이렇게 누워 있음으로 인해서 코에서 분비물이, 미세한 분비물이 많지는 않지만 어느 정도의 분비물이 있으면 잘 때에는 그 뒤로, 목구멍 뒤로 해서 그 우리가 얘기하는 그 성대 위에 기도와 식도가 갈리는 부분에 그 분비물이 좀 쌓이게 될 수도 있겠죠. 그리고 마지막으로 가장 흔한 경우에는 우리가 역류성 식도염이라는 말을 많이 하는데요. 그것은 뭐냐면 식도하고 그 위하고의 그 관략근이 있습니다. 경계에서 이렇게 막는, 조여주는 근이 있어서 우리가 식사를 하고 눕고 그래도 식사해서 이제 소화시킬 때, 위가 그 음식물을 소화시킬 때 그 식도로 연결되는 부분은 꽉 조여가지고 음식물이 위로 다시 올라가지 않게 하는 그와 같은 관략근이 있습니다. 그러나 이제 불행히도 이런저런 이유로 그 부분이, 관략근이 그 조여주는 강도가 떨어져서 나이가 먹어서 떨어질 수도 있고 여러 가지 이유로 떨어짐으로 인해서 그러한 그 조이는 기능이 제대로 되지 않을 때 음식물과 함께 이제 분비된 그 위산이 이렇게 있는데, 그런 분비물들이 이 역류로 올라오는 것이 역류성 식도염인데, 특히 상식적으로 생각했을 때 이게 누워서 잘 때 수평이 되기 때문에 그
관략근이 그 조여주는 그와 같은 기능이 좀 떨어지면 약간의 기도가 식도의 그 부분이 열려 있으면 산이 분비된 것이 흘러서 식도를 통해서 이 위에까지 흘러서 나오면 그것이 이물감이 이렇게 남아 있어가지고 아침에 일어나면 더욱더 그 이물감이 더 있을 수가 있고요. 그 다음에는 기침도 나올 수 있고, 그 다음에는 뭐 우리가 한국말로는 모르겠지만 자꾸만 heartburn이다, 이렇게 뭐가 뜨겁게 올라오는 것 같은 그러한 증상이 있는 분도 있습니다. 그래서 여기서 다시 한번 정리를 해보면, 여기 목에 이물감이 있을 때 크게 보면 간단하게 하면 세 가지입니다. 즉 코에서 어떤 알러지가 있어가지고 일상적으로 앞으로 흐르는 건 못 느끼지만 알러지가 있는 분들이 잘 때 누워있으면 그 이물질이 뒤로 분비돼서 넘어가면서 목구멍에 걸려서 거기에서 이물감이 있을 수 있는 걸 한 가지. 두 번째는 역류성 식도염으로 그 귀에 있는 산이 올라가서 그것이 올라가서 역류로 올라가서 특히 잘 때 이렇게 그게 올라감으로 인해 가지고 그 성대와 식도가 기도와 식도가 시작되는 그 부분까지 올라와서 그 위산이 그 성대까지도 이렇게 영향을 미쳐서 염증을 일으키는 경우가 또 한 가지 있겠고요. 그 다음에 세 번째는 그 천식이나 이런 폐 질환이 있어서 담배를 오래 피신 분이라든지 무슨 알러지나 이런 여러 가지 이유로 폐 질환이 있는 분들은 폐에서부터도 분비물이 올라와가지고 이물감이 느낄 수도 있겠죠. 대개 이게 보면 셋 중에 하나입니다. 그러니까 확률로 치면 이게 어디서 올까 하는데 한 3분의 1씩 있는 거고요. 그 다음에는 이제 한 가지 많은 경우는 아니지만 아마 약을 복용하시는 분들 가운데는 있을 수 있지만 어떠한 특정한 약들은 그러한 엔지오이드미아라고 해서 점막을 붓게 하는 부종을 일으키는 그와 같은 약들이 있습니다. 그래서 감기약에도 있을 수 있지만 이제 혈압약에서 어떤 특정한 약들이 그와 같은 점막들을 이렇게 붓게 하는 그와 같은 작용을 하는 약들이 있습니다. 그래서 그 혈압 중에 아마 혈압이 있는 분들은 어떤 약을 드셨는데 굉장히 기침 때문에 복용 못하고 다른 약으로 바꾸는 경우가 있는데 이제 리스노프릴이나 이런 대표적인 약이 그건데 이제 그러한 계통의 약을 먹는 분들은 그와 같은 점막의 부종을 일으키는 그와 같은 부작용으로 인해서 그와 같은 기침이 날 수 있습니다. 즉 복용하는 약들 가운데 어떤 알러지나 부작용으로 목구멍 주위가 부으면 당연히 기침이 나올 수도 있겠다고 보아지고요. 그 다음에는 감기나 그런 일시적인 문제가 있을 수도 있겠습니다. 그래서 그러나 아까 얘기한 그 세 가지의 큰 이유로 우리가 목소리가 변하고 이물감이 느낄 수가 있겠습니다. 그리고 아마 약을 든다면 네 가지가 될 수 있겠죠. 그래서 하나씩 다시 리뷰해보면, 검토해보면 그 약 때문에 그런 것 같다 그러면 혹시 그런 이물감이 있어서 의사한테 얘기하고 혹시 내가 먹는 약 중에 그와 같이 목 주위에 붓기를 일으키고 분비물을 일으켜서 그래서 기침이 나는지 한번 확인해 볼 필요성이 있을 것 같고요. 두 번째는 내가 코나 이런 데 알러지가 있어서 있지 않은지를 확인하면서 거기에서 분비물 때문에 이렇게 분비물이 밤새 누워서 있으면서 그 분비물이 기도와 식도의 경계 부분으로 고이면서 이와 같은 일들이 일어나지 않는지 그와 같은 거를 확인해 볼 수 있고요. 그 다음에 이제 혹시 내가 천식이나 담배를 피신 분 중에는 혹시 내가 모르는 사이에 어떤 폐 질환 때문에 분비물이 나서 그런 것이 있는지, 그 다음에는 역류성 식도염으로 이제 그런 것들이 있는지 보는데, 특히 그런 역류성 식도염 같은 경우에는 우리가 밤에 주무시기 한 3시간, 4시간 전 이후에는 식사를 하시면 안 됩니다. 그러나 취침에 한 3시간, 4시간 이내에 어떤 음식물을 먹을 때 특히 역류성 식도염이 잘 생깁니다. 그래서 그런 분들은 혹시 너무 늦게 내가 밥을 먹지 않나 하는 그와 같은 그걸 한번 점검해 볼 필요성이 있고요. 그 다음에는 단 거를 많이 먹어도 역류성 식도염이 더 심해지고요. 그 다음에는 술이나 담배를 하시는 분들도 역류성 식도염이 더 심해집니다. 그래서 그러한 것들을 내가 하고 있지 않나 해서 혹시 그런 것들이 있으면 좀 자제하시고 절제하시고 잠자기 한 3-4시간 전 이내에는 음식물을 먹지 않는, 섭취하지 않는 것 같은 걸 하면서 혹시 변화가 있나를 한번 살펴보시면 좋을 것 같아요. 그래서 그런 거 하시고 혹은 코에 알러지 있나 확인하시고, 그 다음에 내가 폐 자체에 질환이 있나 확인하시고, 그 다음에는 혹시 내가 먹는 약 가운데 문제가 있나
확인하시면서 보면 될 것 같고요. 그 다음에는 이제 아주 예외적인 거지만 뭐 본인이 목을 너무 많이 쏘고 그래서 할 수도 있죠. 그 다음에는 간혹 가다가 그 성대에 결절이 생겨서 혹은 그 암이나 이런 거 생겨서 생길 수가 있죠. 그래서 목소리가 굉장히 많이 변하는 그거 굉장히 그 말하기가 힘든 분들은 이비인후과를 가서 그 목 주위에 그 성대 주위에 혹시 결절이나 무슨 문제가 있는지를 검사하는 방법입니다. 그래서 그러한 이렇게 한두 가지, 세네 가지를 짚어보시고 주치의와 상담을 해보시고 이비인후과를 가서 그 목 주위를 보는 내시경이 있습니다. 그래서 그걸 보면서 혹시 위에서 올라오는 산이 거기에 염증을 일으켰는지 혹은 거기 결절이 있는지 혹은 뭐 다른 이유가 있는지를 확인하면서 치료하는 것이 그 목소리가 변한 영어로 얘기하면 호르스니스죠. 목소리가 변하고 장기침이 나는 그와 같은 경우에 우리가 이와 같은 것들을 생각해 볼 수 있고요. 그것이 조금 더 깊어진다 그러면 얘기는 안 했지만 혹시 과거에 담배를 피신 적이 있고 그렇다 그러면 아마 그 가슴에 목뿐만 아니라 가슴까지도 우리가 보면서 가슴 사진을 찍어보면서 주치의와 상담하는 것도 하나의 방법일 것 같다라고 말씀드릴 수 있습니다. 그래서 지금까지 아틀란타 CBS 생활정보 의료편 헬스원 케어 강창석 내과의 강창석이었습니다.